Let's go! 韓国語は発音が9割、スンジュンです。今日は韓国人の話すスピードが速すぎて音が一瞬で流れていく。推しのコメントを聞いても字幕がないとほとんど理解できない。カンドラや韓国のバラエティを見ていてもセリフのスピードに耳が追いつかない。このような悩みを持っている方に向けて、元アナウンサー出身の僕がネイティブ韓国人だからこそわかる実際の話す速度、癖、イントネーションまで完璧に再現しながらリスニング力を一気に引き上げるトレーニングを行っていきます。特に BTS のスピーチやインタビューを聞いていると単語自体は知っているはずなのに音声になると全然聞き取れない。字幕を見たら簡単なのに耳だけだと別の言語みたいに感じる。何回聞いても同じところで毎回置いていかれる。このような経験ありませんか？実はこれ韓国語学習者の中ではかなりよくある悩みです。なぜならリスニングで必要なのは単語力や文法だけではないからです。韓国語は文字で見ると理解できるのに音声になると急に難しくなる言語です。その理由は音がつながる、弱く発音される部分がある、感情によってスピードが揺れる、息や間が入る、話し言葉特有のリズムがあるからです。つまり文字で理解する韓国語と耳で処理する韓国語は全く別のトレーニングが必要なんです。今日の動画ではただスクリプトを見ながら意味を確認するだけでは終わりません。 BTS の実際のスピーチを使って最初は聞き取れなかった音がどのように少しずつ聞こえるようになるのかを皆さんに実際に体験してもらいます。この動画を最後まで一緒にやるとさっきまで全然聞こえなかったのに今は単語が浮かび上がってくる、音の切れ目が少しわかる、前よりも韓国語のスピードに耳がついていける、このような変化を感じられるはずです。なので今日は普通の解説動画として見るのではなく、韓国語の耳を鍛えるトレーニング動画としてぜひ一緒に手を動かして声を出しながら取り組んでください。제대로 따라오시면 오늘 끝날 때쯤엔 분명히 귀가 달라져 있을 거예요. 그냥 들어보시면 압니다. ただ始める前に大事なことを先にお伝えします。今日のワークには必ず守ってほしい条件が3つあります。この条件を守らずに進めてしまうと効果がかなり落ちます。逆にこの3つを守って最後まで取り組めばかなり高い確率で最初より明らかに聞こえるという感覚を得られるはずです。まず1つ目、周りに人がいない、声を出せる場所で見てください。今回はただ黙って聞くだけではありません。途中で実際に口を動かして韓国語の音を再現してもらいます。なので電車の中、カフェ、職場の休憩スペースなどではなく自宅など遠慮なく声を出せる環境で見てください。2つ目、イヤホンをつけて集中できる状態を作ってください。できれば飲み物も用意しておいてください。コーヒーでもお茶でもバナナウイでも괜찮아です。今日の練習はぼーっと聞くタイプの勉強ではありません。耳と脳にかなり負荷をかけるトレーニングです。なぜなら今の自分では処理しきれないスピードの韓国語を短時間で少しずつ処理できる状態に近づけていくからです。楽ではありませんがその分しっかりと耳に刺激が入ります。3つ目、この動画はできるだけ途中で飛ばさずに最初から最後まで順番通りに見てください。解説だけを見る、ワークだけを流す、倍速で飛ばしながら見る、これだと今回のトレーニングの効果はほぼありません。今日の動画は最初に聞く、自分の実力を確認する、意味を理解する、音に慣れる、聞き取れない部分を潰す、最後に仕上げるという順番で耳が変化しやすい流れになるように作っています。なので最短でリスニング力を伸ばしたい方はぜひこの順番を守ってください。それではここから本日のリスニングトレーニングを始めていきます。まず最初に BTS のスピーチを聞いていただきます。この段階では字幕も日本語訳も見ません。耳だけで聞いてどれくらい理解できるかを確認してください。先に言っておきますが最初はほとんど聞き取れなくても괜찮아です。むしろ聞き取れない状態からスタートするからこそ今日のトレーニングに意味があります。最初の目的は完璧に理解することではありません。今の自分の耳がどれくらいネイティブ音声に反応できるかを確認することです。それではまずは何も見ずに聞いてみましょう。Let's go! 정말 올라오기 전에 걱정을 많이 했어요. 여러분들에게 항상 최고의 모습을 보여드리고 싶고 실수하지 않는 모습을 보여드리고 싶기 때문에 항상 매번 무대를 올라오기 전에 심장을 졸이면서 정말 무대 준비를 하는 것 같아요. 정말 이 상이 저는 이 상을 받아도 울었을 거고 안 받아도 울었을 것 같아요. 올해는
너무 많은 고생을 했기 때문에, 그리고 여러분들에게 너무 많은 사랑을 받았기 때문에 꼭 보답을 해드리고 싶었어요. 정말 감사드리고, 지금 이 순간 같이 있는 우리 멤버들에게 너무 고맙다는 말을 해주고 싶어요. 감사합니다. 사랑합니다. はい、いかがでしたか？こちらはママでの BTS の受賞スピーチの一部です。実際のステージ上で話している韓国語なので、教科書の音声とは全く違います。一語一語をはっきり読んでいるわけではなく、感情が入り、息が混ざり、言葉と言葉が自然につながっています。そのため、初心者の方にとってはかなり難しく感じたはずです。何個か単語は聞こえた気がするけど、文章全体は全然わからない。ハムニダとか、カムサムニダだけは聞こえた。途中から完全に置いていかれた。このくらいで全く問題ありません。オイリョチョア。むしろいいです。では次に自分がどの音を拾えていてどの音を拾えていないのかを確認していきます。今から同じ音声を一文聞いたら一度止めて聞こえた部分だけを声に出してリピートしてみてください。ここでやるのはシャドーイングではありません。今回はリピーティングです。シャドーイングは音声を聞きながらほぼ同時に後ろから追いかける練習ですよね。一方でリピーティングは文を最後まで聞いた後に一度止めて頭に残った音を自分の口で再現する練習です。つまり聞く力、記憶する力、音を再現する力、この3つを同時に使います。概要欄に本日のスクリプトを貼っておきますので、このステップで自分がリピートできた単語やフレーズには下線を引くかハイライトをつけておいてください。ここで大事なのは聞き取れなかったところではなく、聞き取れたところに印をつけることです。なぜかというと、最初の段階では聞き取れない部分の方が圧倒的に多いからです。聞き取れないところに全部印をつけようとすると、スクリプトがほぼ全部マーカーだらけになります。それよりも今の自分の耳が拾えた音を可視化する方が後で成長が分かりやすくなります。完全初心者の方であれば最初はカムサ합니다サラガミダのようなよく知っている単語だけでも十分です。リピートできないということは、その音がまだ自分の中で処理できていないということです。意味を知っていても音として認識できなければリスニングでは拾えません。なのでこのリピーティングは自分のリスニングの現在地を確認するためにかなり効果的です。ここでスンジュン先生、私はそもそも正しい発音がわからないです。ネイティブの音をどうやって練習すればいいかわかりませんと思った方には、僕の公式 LINE を活用していただければと思います。今僕の公式 LINE に登録していただくと、ハングルの基礎完全攻略、元アナウンサー出身の僕が直接読み上げた発音練習用の限定動画4本、韓国旅行でそのまま使えるフレーズ集、最近の韓国語の流行語50選など韓国語学習に役立つ豪華8大教材を無料で受け取れます。さらにいつでも僕に直接韓国語に関する質問も送れますので、独学でつまずいている方はぜひ概要欄から公式 LINE を登録して学習に活用してください。それではここから実際に確認していきましょう。音声を1文ずつ止めて聞く、聞こえた部分だけをリピートする、この流れで自分の耳が今どこまで反応できるのかをチェックしていきます。가자! 정말 올라오기 전에 걱정을 많이 했어요. 여러분들에게 항상 최고의 모습을 보여드리고 싶고 실수하지 않는 모습을 보여드리고 싶기 때문에 항상 매번 무대를 올라오기 전에 심장을 졸이면서 정말 무대 준비를 하는 것 같아요. 정말 이 상이 저는 이 상을 받아도 울었을 거고 안 받아도 울었을 것 같아요. 올해는 너무 많은 고생을 했기 때문에, 그리고 여러분들에게 너무 많은 사랑을 받았기 때문에 꼭 보답을 해드리고 싶었어요. 정말 감사드리고, 지금 이 순간 같이 있는 우리 멤버들에게 너무 고맙다는 말을 해주고 싶어요. 감사합니다. 사랑합니다. はい、どうでしたか？この段階では全部リピートできなくても大丈夫です。むしろ最初から全部リピートできる方はかなり稀です。今回のスピーチは途中に정말のような間をつなぐ音もありますし、感情が入っているため音の強弱やスピードにも揺れがあります。なので最初は정말、여러분、감사합니다、사랑합니다
のように短い単語や聞き慣れた表現だけ拾えれば十分です。ここで重要なのはできなかったことに落ち込むことではありません。どの音が拾えて、どの音がまだぼやけているのかを把握することです。リスニングが難しくなる原因は主に2つあります。1つ目は内容がわからないこと。何について話しているのかわからないまま聞いても音だけが流れていってしまいます。2つ目は知らない単語や聞き慣れていない表現が含まれていること。意味を知らない単語が多いと耳がそこに引っかかってしまって次の文を聞き逃しやすくなります。そこで次のステップではまずスピーチの内容を理解していきます。リスニングはただ耳だけで頑張るものではありません。事前に意味を理解しておくことで音がかなり拾いやすくなります。ではここから日本語訳を見ながらスピーチ全体の内容を把握していきましょう。Let's go!はい、内容はつかめましたか？今回のスピーチは難しい専門用語がたくさん出てくるというよりも感情のこもった自然な韓国語が多いです。だからこそ難しいんですよ。教科書のように저는 학교에 갑니다。私は学校に行きます。이것은 책입니다。これは本です。のように、はっきり区切って話してくれるわけではありません。実際のスピーチでは、息を吸う音、言葉に詰まる間、感情で少し揺れる声、単語同士が自然につながる音、こういった要素が全て入ってきます。つまり、ネイティブの韓国語を聞き取るためには、単語の意味だけでなく、こうした生の音に慣れていく必要があります。ここで一度、スクリプトの中で知らなかった単語や意味は知っているけど、音で聞くと分かりにくかった表現をチェックしてください。例えば、最高の姿を見せたいという意味の최고의 모습을 보여드리고 싶고ミスしない姿という意味の실수하지 않는 모습胸を締め付けられるような思いでというニュアンスの심장을 졸이면서恩返しをするという意味の보답을 해드리다このあたりは意味を知っていても音声の中で流れてくると一瞬で通り過ぎてしまいやすい表現です。リスニングで大事なのは聞きながら考えないことです。聞いている最中にあれこの単語どういう意味だっけと考えた瞬間次の文はもう流れています。そして今聞き逃したと思っている間にさらに次の文も流れていきます。こうすると頭が一気に混乱して内容全体が追えなくなります。だからこそリスニング前の準備として意味を先に入れておくことが大切なんです。ここで動画を一時停止してください。今チェックした単語や表現を声に出して3回ずつ読んでみましょう。読み方が不安な場合はさっきの音声に戻って確認しても大丈夫です。大事なのは目で見て分かった気になることではありません。口を動かして自分の中に音として入れることです。では一度ここで止めて単語と表現を音読してください。準備ができたら次に進みましょう。ここまでできたら下準備はかなり整いました。ここからはいよいよ本格的に耳を鍛えていきます。次のステップでは同じ BTS のスピーチ音声を繰り返し聞いていきます。先ほど意味を確認したので内容はある程度分かっている状態です。ただこの段階でも音声だけで聞くとまだ全部は拾えないはずです。それで괜찮아です。なぜなら今から行うのは単語の意味を覚える練習ではなくネイティブスピードに耳を鳴らすトレーニングだからです。よくリスニング教材は 80% くらい理解できるものを使った方がいいと言われます。それは通常のリスニング学習としては確かに正しいです。ただ今日の目的は少し違います。今日の目的はすでに知っているはずの韓国語がネイティブのスピードになると聞こえなくなる
問題を改善することです。つまり、理解できる教材を楽に聞く練習ではなく、速い音に耳を鳴らして処理速度を上げる練習です。なので、最初はしんどくて当然です。聞こえない部分がたくさんあって当然です。ここで大事なのは、自分は全然ダメだと思わないことです。これは能力の問題ではなく、単純に耳がまだそのスピードに慣れていないだけです。では、これから同じ音声を10回聞きます。余裕がある方は10回。どうしてもきつい方でも最低5回は聞いてください。5回未満だと耳が変化する前に終わってしまう可能性が高いです。聞いている間は全部を理解しようとしなくて大丈夫です。むしろ一語一句追いかけようとしすぎると途中で置いていかれます。音の流れ、リズム、強く読まれる部分、弱く流れる部分に意識を向けてください。では行きましょう。정말 올라오기 전에 걱정을 많이 했어요. 여러분들에게 항상 최고의 모습을 보여드리고 싶고 실수하지 않는 모습을 보여드리고 싶기 때문에 항상 매번 무대를 올라오기 전에 심장을 졸이면서 정말 무대 준비를 하는 것 같아요. 정말 이 상이 저는 이 상을 받아도 울었을 거고 안 받아도 울었을 것 같아요. 올해는 너무 많은 고생을 했기 때문에, 그리고 여러분들에게 너무 많은 사랑을 받았기 때문에 꼭 보답을 해드리고 싶었어요. 정말 감사드리고 지금 이 순간 같이 있는 우리 멤버들에게 너무 고맙다는 말을 해주고 싶어요. 감사합니다. 사랑합니다. 정말 올라오기 전에 걱정을 많이 했어요. 여러분들에게 항상 최고의 모습을 보여드리고 싶고 실수하지 않는 모습을 보여드리고 싶기 때문에 항상 매번 무대를 올라오기 전에 심장을 졸이면서 정말 무대 준비를 하는 것 같아요. 정말 이 상이 저는 이 상을 받아도 울었을 거고 안 받아도 울었을 것 같아요. 올해는 너무 많은 고생을 했기 때문에, 그리고 여러분들에게 너무 많은 사랑을 받았기 때문에 꼭 보답을 해드리고 싶었어요. 정말 감사드리고 지금 이 순간 같이 있는 우리 멤버들에게 너무 고맙다는 말을 해주고 싶어요. 감사합니다. 사랑합니다. 정말 올라오기 전에 걱정을 많이 했어요. 여러분들에게 항상 최고의 모습을 보여드리고 싶고 실수하지 않는 모습을 보여드리고 싶기 때문에 항상 매번 무대를 올라오기 전에 심장을 졸이면서 정말 무대 준비를 하는 것 같아요. 정말 이 상이 저는 이 상을 받아도 울었을 거고 안 받아도 울었을 것 같아요. 올해는 너무 많은 고생을 했기 때문에, 그리고 여러분들에게 너무 많은 사랑을 받았기 때문에 꼭 보답을 해드리고 싶었어요. 정말 감사드리고 지금 이 순간 같이 있는 우리 멤버들에게 너무 고맙다는 말을 해주고 싶어요. 감사합니다. 사랑합니다. 정말 올라오기 전에 걱정을 많이 했어요. 여러분들에게 항상 최고의 모습을 보여드리고 싶고 실수하지 않는 모습을 보여드리고 싶기 때문에 항상 매번 무대를 올라오기 전에 심장을 졸이면서 정말 무대 준비를 하는 것 같아요. 정말 이 상이 저는 이 상을 받아도 울었을 거고 안 받아도 울었을 것 같아요. 올해는 너무 많은 고생을 했기 때문에, 그리고 여러분들에게 너무 많은 사랑을 받았기 때문에 꼭 보답을 해드리고 싶었어요. 정말 감사드리고 지금 이 순간 같이 있는 우리 멤버들에게 너무 고맙다는 말을 해주고 싶어요. 감사합니다. 사랑합니다. 정말 올라오기 전에 걱정을 많이 했어요. 여러분들에게 항상 최고의 모습을 보여드리고 싶고 실수하지 않는 모습을 보여드리고 싶기 때문에 항상 매번 무대를 올라오기 전에
심장을 졸이면서 정말 무대 준비를 하는 것 같아요. 정말 이 상이, 저는 이 상을 받아도 울었을 거고, 안 받아도 울었을 것 같아요, 올해는. 너무 많은 고생을 했기 때문에. 그리고 여러분들에게 너무 많은 사랑을 받았기 때문에 꼭 보답을 해드리고 싶었어요, 정말. 정말 감사드리고, 지금 이 순간 같이 있는 우리 멤버들에게 너무 고맙다는 말을 해주고 싶어요. 감사합니다. 사랑합니다. 정말 올라오기 전에 걱정을 많이 했어요. 여러분들에게 항상 최고의 모습을 보여드리고 싶고, 실수하지 않는 모습을 보여드리고 싶기 때문에 항상 매번 무대를 올라오기 전에 심장을 졸이면서 정말 무대 준비를 하는 것 같아요. 정말 이 상이, 저는 이 상을 받아도 울었을 거고, 안 받아도 울었을 것 같아요, 올해는. 너무 많은 고생을 했기 때문에. 그리고 여러분들에게 너무 많은 사랑을 받았기 때문에 꼭 보답을 해드리고 싶었어요, 정말. 정말 감사드리고, 지금 이 순간 같이 있는 우리 멤버들에게 너무 고맙다는 말을 해주고 싶어요. 감사합니다. 사랑합니다. 정말 올라오기 전에 걱정을 많이 했어요. 여러분들에게 항상 최고의 모습을 보여드리고 싶고, 실수하지 않는 모습을 보여드리고 싶기 때문에 항상 매번 무대를 올라오기 전에 심장을 졸이면서 정말 무대 준비를 하는 것 같아요. 정말 이 상이, 저는 이 상을 받아도 울었을 거고, 안 받아도 울었을 것 같아요, 올해는. 너무 많은 고생을 했기 때문에. 그리고 여러분들에게 너무 많은 사랑을 받았기 때문에 꼭 보답을 해드리고 싶었어요, 정말. 정말 감사드리고, 지금 이 순간 같이 있는 우리 멤버들에게 너무 고맙다는 말을 해주고 싶어요. 감사합니다. 사랑합니다. 정말 올라오기 전에 걱정을 많이 했어요. 여러분들에게 항상 최고의 모습을 보여드리고 싶고, 실수하지 않는 모습을 보여드리고 싶기 때문에 항상 매번 무대를 올라오기 전에 심장을 졸이면서 정말 무대 준비를 하는 것 같아요. 정말 이 상이, 저는 이 상을 받아도 울었을 거고, 안 받아도 울었을 것 같아요, 올해는. 너무 많은 고생을 했기 때문에. 그리고 여러분들에게 너무 많은 사랑을 받았기 때문에 꼭 보답을 해드리고 싶었어요, 정말. 정말 감사드리고, 지금 이 순간 같이 있는 우리 멤버들에게 너무 고맙다는 말을 해주고 싶어요. 감사합니다. 사랑합니다. 정말 올라오기 전에 걱정을 많이 했어요. 여러분들에게 항상 최고의 모습을 보여드리고 싶고, 실수하지 않는 모습을 보여드리고 싶기 때문에 항상 매번 무대를 올라오기 전에 심장을 졸이면서 정말 무대 준비를 하는 것 같아요. 정말 이 상이, 저는 이 상을 받아도 울었을 거고, 안 받아도 울었을 것 같아요, 올해는. 너무 많은 고생을 했기 때문에. 그리고 여러분들에게 너무 많은 사랑을 받았기 때문에 꼭 보답을 해드리고 싶었어요, 정말. 정말 감사드리고, 지금 이 순간 같이 있는 우리 멤버들에게 너무 고맙다는 말을 해주고 싶어요. 감사합니다. 사랑합니다. 정말 올라오기 전에 걱정을 많이 했어요. 여러분들에게 항상 최고의 모습을 보여드리고 싶고, 실수하지 않는 모습을 보여드리고 싶기 때문에 항상 매번 무대를 올라오기 전에 심장을 졸이면서 정말 무대 준비를 하는 것 같아요. 정말 이 상이,
저는 이 상을 받아도 울었을 거고 안 받아도 울었을 것 같아요. 올해는 너무 많은 고생을 했기 때문에, 그리고 여러분들에게 너무 많은 사랑을 받았기 때문에 꼭 보답을 해드리고 싶었어요. 정말 감사드리고, 지금 이 순간 같이 있는 우리 멤버들에게 너무 고맙다는 말을 해주고 싶어요. 감사합니다. 사랑합니다. ここで一度なぜ同じ音声を何度も聞く必要があるのかを説明しておきます。多くの方がリスニング練習をするとき、一回聞いて、聞き取れなかった、難しい、自分にはまだ早いと判断してしまいます。でもこれはちんちゃもったいないです。なぜなら1回目で聞き取れない音声でも意味を確認し、単語を確認し、何度も同じ音に触れることで耳の反応は少しずつ変わっていくからです。リスニングは1回聞いて理解できるかどうかを測るテストではありません。本来は聞こえなかった音を聞こえる音に変えていくトレーニングです。例えば最初聞いた時は정말 올라오기 전에 걱정을 많이 했어요. この一文がただ一気に流れていく音にしか聞こえなかったとします。でも意味を確認した後に何度も聞くと정말 올라오기 전에 걱정을 많이 했어요. このように少しずつ音の塊が分かれて聞こえるようになります。最初は一本の線のように聞こえていた音声が何度も聞くうちに単語やフレーズのまとまりとして見えてくるんです。これは初めて聞く曲と少し似ています。初めて聞いた曲はメロディーも歌詞もぼんやりしていますよね。でも何度も聞いているうちにサビの部分が耳に残り、次に A メロが入り、少しずつ歌詞まで覚えていきます。韓国語のリスニングもそれに近いです。最初から全部を聞き取ろうとする必要はありません。まずは耳に引っかかる部分を増やす。次に音のまとまりを感じる。そして最終的に意味と音がつながる。この順番で伸びていきます。だからこそ今日のようなトレーニングでは同じ音声を何度も聞くことに意味があります。ただしここで注意してほしいのは、何も考えずにぼーっと10回聞くだけでは効果は薄いということです。1回目は全体のスピードに慣れる。2回目は聞こえる単語を探す。3回目は文の切れ目を意識する。4回目は強く発音される部分を感じる。5回目以降は意味と音を少しずつ結びつける。このように同じ音声でも毎回少しずつ聞き方を変えてください。するとただの反復ではなく、耳の解像度を上げるためのトレーニングになります。特に今回の BTSのスピーチのように感情が強く入っている音声では、同じ単語でも教科書音声とはかなり違って聞こえます。정말 감사합니다。사랑합니다。このようなよく知っている単語でさえ実際のスピーチになると感情や間の取り方によって聞こえ方が変わります。だからこそこういった生の韓国語に何度も触れることが大事なんです。ここからの反復練習では完璧に聞き取らなくちゃではなく、さっきより一つでも多く音を拾おうという意識で進めてください。1回ごとに少しでも聞こえる部分が増えればそれで十分です。このトレーニングは思っている以上に集中力を使います。なぜなら皆さんは今ただ韓国語を聞いているのではなく、脳の処理の仕方を変えようとしているからです。最初は早すぎる、どこを聞けばいいかわからない、知っている単語なのに聞こえないと感じると思います。でもそれで大丈夫です。この段階で一番やってはいけないのは一つの単語に固まりすぎることです。例えば最初の一文で걱정을 많이 했어요が聞き取れなかったとします。そこで今なんて言ったと考え始めると、その次の여러분들에게 최고의 모습을の部分が全部流れていってしまいます。ネイティブ音声を聞くときは細かい音を拾う意識も大事ですが、それ以上に流れを止めないことが大事です。イメージとしては川の流れを見る感覚に近いです。川の中の水滴を一つずつ目で追うなんてそもそも無理だし、それをしようとすると川全体の流れが見えなくなりますよね。でも少し視野を広げると川がどの方向に流れているのかが見えてきます。リスニングも同じです。1単語ずつ捕まえようとするよりも、まずは音全体の流れを感じる。その中で聞こえる単語を少しずつ増やしていく。この順番が大事です。では10回聞き終わったらもう一度スクリプトを見ながら自分が聞き取れた部分に印をつけてみてください。おそらく最初より少し聞こえる部分が増えているはずです。ただしここで思ったほど変わってないと感じる方もいると思います。それもまた普通です。リスニングは単語を一つ暗記したらすぐ覚えるというタイプの勉強とは違います。どちらかというとスポーツや楽器に
に近いです。一回フォームを確認しただけで急に上手くなるわけではありません。何度も同じ動きを繰り返すことで少しずつ体が慣れていきますよね。耳も同じです。何度も音に触れることで最初はぼやけていた音の輪郭が少しずつはっきりしていきます。なので次のステップではさらに反復していきます。ただし次は少し聞き方を変えます。さっきはとにかく音に慣れることを意識しました。次は文章全体の流れを感じながら聞いてください。韓国語の音には強く出る部分と軽く流れる部分があります。全部の単語が同じ強さで発音されるわけではありません。大事な部分は前に出て、つなぎの部分は少し弱く流れます。このリズムを感じられるようになるとリスニングはかなり楽になります。日本語でも同じですよね。日本語の会話を聞くとき、一文字ずつ聞いているわけではありません。文全体のリズムや流れで内容を理解していますよね。韓国語でもそれと同じ感覚を作っていきます。では次も同じ音声を10回聞きます。今度は単語を追いかけすぎず、音の流れ、感情、強弱に意識を向けてみてください。Let's go! 정말 올라오기 전에 걱정을 많이 했어요. 여러분들에게 항상 최고의 모습을 보여드리고 싶고 실수하지 않는 모습을 보여드리고 싶기 때문에 항상 매번 무대를 올라오기 전에 심장을 졸이면서 정말 무대 준비를 하는 것 같아요. 정말 이 상이 저는 이 상을 받아도 울었을 거고 안 받아도 울었을 것 같아요. 올해는 너무 많은 고생을 했기 때문에, 그리고 여러분들에게 너무 많은 사랑을 받았기 때문에 꼭 보답을 해드리고 싶었어요. 정말 감사드리고 지금 이 순간 같이 있는 우리 멤버들에게 너무 고맙다는 말을 해주고 싶어요. 감사합니다. 사랑합니다. 정말 올라오기 전에 걱정을 많이 했어요. 여러분들에게 항상 최고의 모습을 보여드리고 싶고 실수하지 않는 모습을 보여드리고 싶기 때문에 항상 매번 무대를 올라오기 전에 심장을 졸이면서 정말 무대 준비를 하는 것 같아요. 정말 이 상이 저는 이 상을 받아도 울었을 거고 안 받아도 울었을 것 같아요. 올해는 너무 많은 고생을 했기 때문에, 그리고 여러분들에게 너무 많은 사랑을 받았기 때문에 꼭 보답을 해드리고 싶었어요. 정말 감사드리고 지금 이 순간 같이 있는 우리 멤버들에게 너무 고맙다는 말을 해주고 싶어요. 감사합니다. 사랑합니다. 정말 올라오기 전에 걱정을 많이 했어요. 여러분들에게 항상 최고의 모습을 보여드리고 싶고 실수하지 않는 모습을 보여드리고 싶기 때문에 항상 매번 무대를 올라오기 전에 심장을 졸이면서 정말 무대 준비를 하는 것 같아요. 정말 이 상이 저는 이 상을 받아도 울었을 거고 안 받아도 울었을 것 같아요. 올해는 너무 많은 고생을 했기 때문에, 그리고 여러분들에게 너무 많은 사랑을 받았기 때문에 꼭 보답을 해드리고 싶었어요. 정말 감사드리고 지금 이 순간 같이 있는 우리 멤버들에게 너무 고맙다는 말을 해주고 싶어요. 감사합니다. 사랑합니다. 정말 올라오기 전에 걱정을 많이 했어요. 여러분들에게 항상 최고의 모습을 보여드리고 싶고 실수하지 않는 모습을 보여드리고 싶기 때문에 항상 매번 무대를 올라오기 전에 심장을 졸이면서 정말 무대 준비를 하는 것 같아요. 정말 이 상이 저는 이 상을 받아도 울었을 거고 안 받아도 울었을 것 같아요. 올해는 너무 많은 고생을 했기 때문에, 그리고 여러분들에게 너무 많은 사랑을 받았기 때문에 꼭 보답을 해드리고 싶었어요. 정말 감사드리고 지금 이 순간 같이 있는 우리 멤버들에게 너무 고맙다는 말을 해주고 싶어요. 감사합니다. 사랑합니다.
정말 올라오기 전에 걱정을 많이 했어요. 여러분들에게 항상 최고의 모습을 보여드리고 싶고, 실수하지 않는 모습을 보여드리고 싶기 때문에 항상 매번 무대를 올라오기 전에 심장을 졸이면서 정말 무대 준비를 하는 것 같아요. 정말 이 상이, 저는 이 상을 받아도 울었을 거고, 안 받아도 울었을 것 같아요. 올해는 너무 많은 고생을 했기 때문에, 그리고 여러분들에게 너무 많은 사랑을 받았기 때문에 꼭 보답을 해드리고 싶었어요. 정말 감사드리고, 지금 이 순간 같이 있는 우리 멤버들에게 너무 고맙다는 말을 해주고 싶어요. 감사합니다. 사랑합니다. 정말 올라오기 전에 걱정을 많이 했어요. 여러분들에게 항상 최고의 모습을 보여드리고 싶고, 실수하지 않는 모습을 보여드리고 싶기 때문에 항상 매번 무대를 올라오기 전에 심장을 졸이면서 정말 무대 준비를 하는 것 같아요. 정말 이 상이, 저는 이 상을 받아도 울었을 거고, 안 받아도 울었을 것 같아요. 올해는 너무 많은 고생을 했기 때문에, 그리고 여러분들에게 너무 많은 사랑을 받았기 때문에 꼭 보답을 해드리고 싶었어요. 정말 감사드리고, 지금 이 순간 같이 있는 우리 멤버들에게 너무 고맙다는 말을 해주고 싶어요. 감사합니다. 사랑합니다. 정말 올라오기 전에 걱정을 많이 했어요. 여러분들에게 항상 최고의 모습을 보여드리고 싶고, 실수하지 않는 모습을 보여드리고 싶기 때문에 항상 매번 무대를 올라오기 전에 심장을 졸이면서 정말 무대 준비를 하는 것 같아요. 정말 이 상이, 저는 이 상을 받아도 울었을 거고, 안 받아도 울었을 것 같아요. 올해는 너무 많은 고생을 했기 때문에, 그리고 여러분들에게 너무 많은 사랑을 받았기 때문에 꼭 보답을 해드리고 싶었어요. 정말 감사드리고, 지금 이 순간 같이 있는 우리 멤버들에게 너무 고맙다는 말을 해주고 싶어요. 감사합니다. 사랑합니다. 정말 올라오기 전에 걱정을 많이 했어요. 여러분들에게 항상 최고의 모습을 보여드리고 싶고, 실수하지 않는 모습을 보여드리고 싶기 때문에 항상 매번 무대를 올라오기 전에 심장을 졸이면서 정말 무대 준비를 하는 것 같아요. 정말 이 상이, 저는 이 상을 받아도 울었을 거고, 안 받아도 울었을 것 같아요. 올해는 너무 많은 고생을 했기 때문에, 그리고 여러분들에게 너무 많은 사랑을 받았기 때문에 꼭 보답을 해드리고 싶었어요. 정말 감사드리고, 지금 이 순간 같이 있는 우리 멤버들에게 너무 고맙다는 말을 해주고 싶어요. 감사합니다. 사랑합니다. 정말 올라오기 전에 걱정을 많이 했어요. 여러분들에게 항상 최고의 모습을 보여드리고 싶고, 실수하지 않는 모습을 보여드리고 싶기 때문에 항상 매번 무대를 올라오기 전에 심장을 졸이면서 정말 무대 준비를 하는 것 같아요. 정말 이 상이, 저는 이 상을 받아도 울었을 거고, 안 받아도 울었을 것 같아요. 올해는 너무 많은 고생을 했기 때문에, 그리고 여러분들에게 너무 많은 사랑을 받았기 때문에 꼭 보답을 해드리고 싶었어요. 정말 감사드리고, 지금 이 순간 같이 있는 우리 멤버들에게 너무 고맙다는 말을 해주고 싶어요. 감사합니다. 사랑합니다. 정말 올라오기 전에 걱정을 많이 했어요. 여러분들에게 항상 최고의 모습을 보여드리고 싶고, 실수하지 않는 모습을 보여드리고 싶기 때문에
항상 매번 무대를 올라오기 전에 심장을 졸이면서 정말 무대 준비를 하는 것 같아요. 정말 이 상이, 저는 이 상을 받아도 울었을 거고, 안 받아도 울었을 것 같아요, 올해는. 너무 많은 고생을 했기 때문에, 그리고 여러분들에게 너무 많은 사랑을 받았기 때문에 꼭 보답을 해드리고 싶었어요, 정말. 정말 감사드리고, 지금 이 순간 같이 있는 우리 멤버들에게 너무 고맙다는 말을 해주고 싶어요. 감사합니다. 사랑합니다.はい、ここまで聞いてみてどうでしたか？おそらく最初と比べると少しずつ音の印象が変わってきたはずです。ステップ1ではただ速い韓国語が一気に流れてきたように感じたと思います。でも今は全部ではなくても、この部分さっきより聞こえる。この単語は毎回拾えるようになってきた。文の切れ目が少しわかるようになってきた。このような変化が出てきているはずです。もちろんまだ安定しない部分もあると思います。さっきは聞こえたのに次に聞いたら聞こえなかった。ある回では拾えたのに別の回では流れてしまった。このようなことも普通に起こります。でもそれは悪いことではありません。耳が新しい音に慣れていく途中では聞こえ方がブレます。最初から毎回同じように聞こえるわけではありません。大切なのは聞こえる瞬間が少しずつ増えていることです。その回数が増えていくと、あるタイミングで、ここはもう安定して聞こえるという部分が出てきます。そこまで来たら次のステップに進む準備ができています。ここからは聞き取れない部分を集中的に潰していきます。基本的にはリスニング練習ではできるだけ音声だけで聞くのが理想です。ただ、何十回聞いても聞こえない部分はただ繰り返すだけではなかなか変わりません。なぜならその部分は皆さんの耳にとってまだ慣れていない音だからです。意味を知っていても文字で見れば分かっても音になると聞き取れない。これは外国語学習ではよくあることです。なのでこのステップではスクリプトを見ながらどうしても聞き取れない部分にだけ下線を引いてください。そしてその部分を声に出して何度も読んでみましょう。ポイントはただゆっくり読むことではありません。元の音声のリズムに近づけることです。どこで息が入っているのか、どの単語が強く読まれているのか、どこが軽く流れているのか、このあたりを意識しながら聞こえなかった部分を何度も口に出してみてください。自分で発音できる音は聞き取れるようになりやすいです。逆に自分の口で再現できない音は耳でも拾いにくいです。なのでここでは聞く、見る、読む、もう一度聞く、この流れで聞き取れなかった音を慣れた音に変えていきます。ここまで来ると最初に比べてかなりスピーチの輪郭が見えてきているはずです。では最後の仕上げに進みましょう。はい、それでは本日の最終ステップです。最後はイントネーション、アクセント、感情の流れに集中しながら音声に合わせてリピーティングを行います。ここでの目的はただ単語を聞き取ることではありません。スピーチ全体の音の流れを自分の中に入れることです。BTS のスピーチはただ文章を読んでいるだけではなく感情がかなり入ってますよね。少し詰まりながら話す部分、言葉を探すような間、感謝を伝えるところで声が強くなる部分、最後に気持ちを込めて締める部分、こういった要素まで意識して聞くと音声がただの韓国語ではなく生きた言葉として入ってきます。この練習はかなり難しいです。最初から完璧にできる必要はありません。むしろ最初は口が全然追いつかないと思います。でもそれで大丈夫です。このステップで大事なのは完璧に再現することではなく、ネイティブの音の動きに自分の口と耳を近づけることです。リピーティングをしながらどこで音が上がるのか、どこで少し落ちるのか、どこで間が入るのか、どの言葉に感情が乗っているのか、このあたりを感じてください。この仕上げを行うことでリスニングだけでなくスピーキングの発音やイントネーションにもいい影響があります。つまり聞く練習でありながら話す練習にもなるということです。それでは最後にスクリプトなしで音声を3回流します。1回目はどれくらい聞こえるか確認してください。2回目は聞こえる部分を小さく声に出してリピートしてみてください。3回目はできるだけイントネーションまで真似するつもりで挑戦してみてください。では仕上げです。마지막까지 집중해서 가볼게요. 가자! 정말 올라오기 전에 걱정을 많이 했어요. 여러분들에게 항상 최고의 모습을 보여드리고 싶고 실수하지 않는 모습을 보여드리고 싶기 때문에 항상 매번 무대를 올라오기 전에 심장을 졸이면서 정말 무대 준비를 하는 것 같아요. 정말 이 상이, 저는 이 상을 받아도 울었을 거고 안 받아도 울었을 것 같아요. 올해는 너무 많은 고생을 했기 때문에,
그리고 여러분들에게 너무 많은 사랑을 받았기 때문에 꼭 보답을 해드리고 싶었어요. 정말 감사드리고 지금 이 순간 같이 있는 우리 멤버들에게 너무 고맙다는 말을 해주고 싶어요. 감사합니다. 사랑합니다. 정말 올라오기 전에 걱정을 많이 했어요. 여러분들에게 항상 최고의 모습을 보여드리고 싶고 실수하지 않는 모습을 보여드리고 싶기 때문에 항상 매번 무대를 올라오기 전에 심장을 졸이면서 정말 무대 준비를 하는 것 같아요. 정말 이 상이 저는 이 상을 받아도 울었을 거고 안 받아도 울었을 것 같아요. 올해는 너무 많은 고생을 했기 때문에, 그리고 여러분들에게 너무 많은 사랑을 받았기 때문에 꼭 보답을 해드리고 싶었어요. 정말 감사드리고 지금 이 순간 같이 있는 우리 멤버들에게 너무 고맙다는 말을 해주고 싶어요. 감사합니다. 사랑합니다. 정말 올라오기 전에 걱정을 많이 했어요. 여러분들에게 항상 최고의 모습을 보여드리고 싶고 실수하지 않는 모습을 보여드리고 싶기 때문에 항상 매번 무대를 올라오기 전에 심장을 졸이면서 정말 무대 준비를 하는 것 같아요. 정말 이 상이 저는 이 상을 받아도 울었을 거고 안 받아도 울었을 것 같아요. 올해는 너무 많은 고생을 했기 때문에, 그리고 여러분들에게 너무 많은 사랑을 받았기 때문에 꼭 보답을 해드리고 싶었어요. 정말 감사드리고 지금 이 순간 같이 있는 우리 멤버들에게 너무 고맙다는 말을 해주고 싶어요. 감사합니다. 사랑합니다.はい、いかがだったでしょうか。最初のステップ1と比べるとかなり聞こえ方が変わったはずです。最初は早く流れていくだけだった韓国語が今は単語として拾えたり、文の切れ目が見えたり、感情の流れまで少し感じられるようになっていると思います。もちろん今日1回やっただけで全ての韓国語が急に聞き取れるようになるわけではありません。ただ今日のトレーニングで皆さんが体感した聞こえなかった音が繰り返すことで少しずつ聞こえるようになる感覚、これが非常に大事です。リスニング力はただ知識を増やすだけでは伸びません。知っている単語を音として聞き取れるようにする。意味を理解した文章をネイティブのスピードで処理できるようにする。そして音の流れを止めずに内容を終えるようにする。この3つが揃って初めて本当の意味でリスニング力が伸びていきます。今日紹介した7ステップは10分や20分だけやっても効果は限定的です。最低でも50分から1時間ほど同じ音声に集中して取り組むことで耳が少しずつ変わっていきます。これは楽な学習法ではありませんよ。でもネイティブが実際に話す韓国語を聞き取れるようになりたいならかなり効果的です。しかも今日使った BTS のスピーチだけに効果があるわけではありません。このトレーニングで身につけた音の流れを捉える感覚、聞き取れない部分を潰していく方法、意味を先に入れてから音に慣れる手順、これらは他のインタビュー、ライブ配信、カンドラ、バラエティ、推しのコメントにも応用できます。なのでこれからもぜひ好きな韓国語音声を使ってこの7ステップを繰り返してみてください。これからも一緒に根本的なリスニング力をしっかり伸ばしていきましょう。はい、いかがだったでしょうか。このチャンネルでは短期間で韓国語を身につけるための学習法や韓国語の発音、リスニング、シャドーイングのコツをできるだけわかりやすく発信しています。こういった韓国語学習の動画を見逃したくない方はぜひ今のうちにチャンネル登録と通知のベルマークをクリックしてください。今回も最後まで見てくださってありがとうございました。コメントといいねもぜひよろしくお願いします。それでは次回の動画でお会いしましょう。アンニョン。韓国語は発音が9割。韓国語学ぶなら絶対に発音から発音が悪ければ意味がないと通じない韓国語と学んでどうする。みんなでやろうぜシャドーイング。